안녕하십니까. 기능의학으로 환자를 치료하는 의사 닥터덕입니다. 오늘은 제가 치료했던 환자 케이스를 가지고 좀 얘기해 볼 건데요. 얼마 전에 환자 한 분이 오셔가지고서 귀에 이명 때문에 이제 이걸 치료하는 방법에 대해서 대부분 병원 가면 이제 그냥 순환 보조제 정도 약을 주고 말거든요. 그렇게 먹어서 호전될 수도 있는데 그렇지 않은 경우도 있다 보니까 이제 좀 더 도움을 받고자 오셔가지고 제가 자율신경 차단술인 성상신경절 차단술을 해드렸어요. 이거를 한 일주일에 한 번 정도 해서 10회를 했으니까 한 2달 반 정도 치료를 했죠. 그렇게 하면서 하고 났을 때의 이명 자체는 그렇게까지 좋아지진 않으셨습니다. 근데 놀라운 일이 생겼는데 이분이 평소 때 코 주변에 부비동에 염증이 꽉 차 있는 축농증 증상이 있었어요. 그래서 그것 때문에 병원을 다니면서 아무리 치료를 하고 약을 먹어도 효과가 없었는데 제가 한쪽만 이명이 생긴 한쪽만 제가 성상신경절 차단술을 해드렸는데 이걸 받으시고 나서 10회 지난 다음에 이제 이게 이비인후과 가셔서 이제 검진할 일이 생겨서 CT를 찍었더니 그 한쪽 부분만 축농증이 다 사라진 거예요. 이걸 경험하고 나서는 이게 어떻게 된 일이냐 놀래가지고 저한테 연락이 왔는데 당연히 가능한 얘기죠. 이 기전을 설명하자면은 뭐 시간이 한참 걸릴 것 같은데 제가 예전에 올렸던 자율신경 실조증 파트 2에 보시면은 이러한 성상신경절 차단술을 해서 효과를 볼 수 있는 질환에 대해서 제가 올려드렸는데 그 안에 보면은 이비인후과 파트 영역에 보시면은 지금 말했던 게 다 들어가 있어요. 알레르기 비염부터 시작해서 만성 부비동염부터 시작해서 뭐 코골이부터 시작해서 이 모든 게 다 들어가는데 그 이유가 뭐냐면은 자율신경이 그렇게 이 코 안에 이제 분비물이 생기거나 막히거나 하는 이 모든 것들에 다 작용을 하고 영향을 준다는 얘기입니다. 이게 정상화되면은 분비물도 잘 배출이 될 것이고 나오는 양의 조절도 되겠죠. 그래서 얘가 단순히 알레르기 비염이라면은 자극을 주는 뭔가를 차단하는 것도 필요하긴 하겠지만 성상신경절 차단술 하나만 가지고서 이 모든 걸 다 해결할 수 있다는 의미보다는 이런 질환들을 치료하는 데 있어서 이 자율신경이 어느 정도 컨트롤하는 역할을 하다 보니까 얘를 같이 잡아주면 훨씬 더 효과적인 결과가 나올 수 있다라고 이해하시는 게 맞겠죠. 그래서 제가 사진을 보여드릴 건데 이쪽에 보이는 게 치료하기 전에 정상적인 상태에서의 CT 사진인데 보시면은 양쪽에 여기가 상악동인데요. 여기 양쪽에 꺼멓게 지금 고여있는 게 보이시죠? 근데 이제 이쪽 사진은 10번의 자율신경 차단술을 실시하고 났을 때에 그 했던 부위 쪽으로만 딱 깨끗하게 다 빠진 걸 볼 수가 있어요. 보시면 놀랍죠? 와, 이렇게 깨끗하게 빠질 수 있는가? 이렇듯이 여러분들이 이제 축농증이나 부비동염이나 알레르기 비염이 있을 때 그냥 단순한 어떤 고식적인 약물 치료라든지 수술이나 이런 것들에만 너무 의존하지 마시고 이 전체를 조절할 수 있는 자율신경을 같이 잡아주는 것들이 어렵지 않은데 하고 나시면 훨씬 더 결과물이 좋게 나오니까 같이 한번 치료받으실 수 있는 기회가 있었으면 하는 의미에서 이 영상을 찍습니다. 많은 분들, 그러니까 의사선생님들 중에서는 이런 성상신경절 차단술을 모르시는 분들도 많고요. 그리고 안다고 하더라도 쉽게 잘 못해주는 병원이 훨씬 많으실 거예요. 그렇다 보니까 이제 이비인후과나 이런 데서는 거의 손을 안 댈 수 있고요. 그래서 약물 치료나 뭐 여러 가지 국소적인 치료만 좀 받으실 것 같은데 그거 하고 마취 통증의학과나 이런 데서는 여기 성상신경절 차단술을 쉽게 해줄 수 있는 과니까 두 과를 왔다 갔다 하시면서 치료받으시든지 하는 방법도 있겠죠. 같이 하면 훨씬 더 좋을 것 같아서 제가 오늘 영상을 찍습니다. 오늘 날씨가 되게 좋은데 그동안에 제가 사고 때문에 운동도 제대로 못하고 하다 보니까 이제 몸이 좀 손이 근질근질거려서 낚시를 하고 싶은데 지금 뭐 날씨도 안 도와줍니다. 그래서 오늘 유튜브 작업하고 오후에는 이거 마치고 나면은 누나가 지금 개인 전시회를 하고 있거든요. 그래서 거기에 가서 작품도 좀 보고 저녁도 같이 가족들과 함께 먹고 돌아올 것 같아요. 여러분들도 혹시 일주일 동안 하니까 시간 되시거나 기회 되시면 한번 오셔서 작품들도 좀 보시고 하면 좋을 것 같습니다. 오늘 여기까지 하겠습니다. 온 국민이 건강해지는 그날까지 닥터덕은 여러분과 함께 합니다.